परवाज के दो पंख लेके उड़ा चला जाए रे, जहाँ नहीं जाना था ये वहीं चला हाय रे, उम्र का ये ताना बाना। একদিন সে এক পুকুর ঘাটে বেড়াতে গেল। এখনো শোনা গেছে একটা ভূত থাকতো। সবাই আটকে ছিল, তাও সে গেল। সে গিয়ে একটু পর মনে হলো কঙ্কাল তাকে ডাকছে। তাই বুঝে তাড়াতাড়ি বাড়ি চলে গেল। वहीं चला हाय रे, उम्र का ये ताना बाना।